দেওবন্দ মাদ্রাসা ইয়ান যেত্তে বান্ধা দিয়ে, মাওলানা আবুল কাসেম নানুতুবি সাব দেওবন্দ মাদ্রাসা বান্ধা দিয়ে দে হিন্দুস্তানত, সাহারানপুর। আঁই গেইয়ি সাহারানপুর। তই আজমির শরীফ যাত্রার সময় গেইয়ি দে। তে দেওবন্দ মাদ্রাসা ইয়ান যেত্তে বান্ধা দিয়ে, সাইদে একদিন কা দুই তিন কুড়ি রায় দিয়ে। হদ্দে হুজুর, অনে মাদ্রাসার হাম বন্ধ কা গইজ্জন? হদ্দে ন বা, হালিয়েত্তুন আবার চালু গইজ্জুম। কিয়া? হদ্দে আল্লাহর রসুল আঁর দেওবন্দ মাদ্রাসাত আইস্যে হালিয়ে রাতিয়ে। আর আইয়েরে লাডি লইয়েরে হদ্দে, ওবা, এন এন গরি, এন এন গরি বাঁধো বা, এডিল্লা গরি ন বাইন্ধো। ইয়া রসুল দেওবন্দ মাদ্রাসা হডিল্লা বাঁধিবো দেখাই দিবাল্লা আইস্যে না ন আইয়্যে? আঁরা হইদ্দে না, নানুতুবি হদ্দে? আবার আঁরা মিলাদত আইস্যে বুলি হইলে শিরিকের ফতোয়া, শিরিকের ফতোয়া। দেওবন্দ মাদ্রাসাত আইলে শিরিক নয়, রসুলর মিলাদত আইলে কি অয়? আচ্ছা, হন দেখা, হডে যাইয়ুম এবেলা হঅ। এলা হডে যাইয়ুম, ইয়ান হঅ। তাহলে কথাবার্তা হতে লেগাম রাখি হইয়ো। ধরা ফরো দে এডিল্লা কথা ন হইয়ো। سلامِ شیرِ بنگلہ درود جاناں باش، رسد ہر دم ہزار ہزار غلاماش۔ صلاۃ۔ آپ کی فرقت نے مارا یا نبی، اے دل ہوا غم سے دو پارہ یا نبی۔ صلاۃ۔ ما ہما محتاج تو حاجت روا، المدد اے غوث اعظم سیدا۔ صلاۃ۔ بحق خواجہ عثمان ہارون، نظر کن یا معین الدین چشتی۔ صلاۃ۔ بسم الله الرحمن الرحيم. خذ من أموالهم صدقة تطهرهم وتزكيهم بها. إلى آخر الآيات. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. أما بعد. হযরতে মাওলানা মালজানা সৈয়দনা বজলুল করিম রহমতুল্লাহ আলাইহির মাজার শরীফ উন্নয়ন সমন্বয় কমিটির উদ্যোগে আয়োজিত এলাকাবাসী এবং প্রবাসীবৃন্দের সার্বিক সহযোগিতায় এই নুরানি ইমানি আজিমুশ শান সুন্নি সম্মেলন। ফটিকছড়িত আঁই বহুত বার আইস্যি, বহু বছর। মগর এই জাগানল্লাই আজিয়া নতুন। আটাজারি নে? আঁই নাম উন্নি, হযরত বজলুল করিম রহমতুল্লাহ আলাইহির নাম উন্নি। কিন্তু হনো সমত আইবাল্লাই সুযোগ ন অয়। আইয়েরে আজিয়া জিয়ারত গইজ্জি, অন্তর ভরি। এবং আঁর সফর সাথী হিসেবে হযরত মফজল আহমদ নঈমী বড় বিশিষ্ট লেখক এবং গবেষক, ইবার বড় সাহেবজাদা, মাদ্রাসা পরিচালনা পরিষদর সুযোগ্য সভাপতি হযরতুল আল্লামা হাফেজ নঈমুদ্দিন আল মাইজভান্ডারী সাহেব, তাঁইও আঁর উয়ারে তশরিফ আইন্যন, হুজুরর ছোড সাহেবজাদা আইস্যন। ওয়াজ বউত উইন্যন। আঁই হনো ওয়াজ গরি অনরারে খুশি গরিত ফাইজ্জুম দে, এডিল্লা আঁর হাছে এলম কালামও নাই, শারীরিক বয়স এরকম নাই। তারফরেও কিল্লাই জানি অনরা মহব্বত গরি দাওয়াত দিয়ো, আঁই গুনাহগার আইস্যি। এই দুনিয়ানত নমাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা কুলুপ, যত আমল আছে, ইন লইয়েরে বর হইজ্জাই ন চলের, হইজ্জাই চলের দে ইমান লইয়েরে। ঠিক না বেঠিক? ইমান অইয়ে দে রসুল আর নবীর উঅর যারা ইমান আইন্যে ইতারা বেগ্গুন মুমিন। ইমান অইয়ে দে রসুল আর রসুলর উঅর যারা ইমান আইন্যে ইতারা বেগ্গুন মুমিন। নমাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল ইন ইমান ন। ইন অইয়ে দে ইমানদারর আমল। ইমানদারর আমল। আমল ধ্বংস অই গেলে হনো সময় আবার ইয়ান ফুরন গরিবার সুযোগ থাকে। ইমান ধ্বংস অইলে কি ইয়ান আর ফুরন গরিবার সুযোগ? যেন উগ্গা গাছ উইট্যে, আঁরার বাড়িত শিশু গাছ হয় আঁরারে, হনো হনো জাগাত ডেকফাট গাছ হয়। শিশু গাছর ফত্যেক বছর ঠাইল ছাড়ে লাহড়ির লাই। কিন্তু গোড়া দি কেউ হাডি দে না? যদি গোড়া দি হাডি দে, আর ঠাইল ফাইবো না? তাইলে গাছ অইয়ে দে ইমান, ঠাইলা ফালা অইয়ে দে আমল। ঠাইলা ফালা অইয়ে দে আমল। এই যে ইমানর গোড়াত কিভাবে আঘাত গরে, অনরা আশ্চর্য অইবেন। এই এতাল্লাই আঁই অনরারে কিছু ইমানর হতা হইবার উদ্দেশ্যে সূরা তওবাত্তুন উগ্গা কোরআন শরীফর আয়াত তেলাওয়াত গইজ্যি। আল্লাহর মাহবুব রসুল বদরর যুদ্ধ গইজ্যিল দে, ইসলামর প্রথম যুদ্ধ, বদরর যুদ্ধ, দ্বিতীয় হিজরি। মক্কা শরীফত্তুন মদিনা শরীফ রসুল যখন হিজরত গইজ্যন, এই প্রথম হিজরির গেইয়ে গই দ্বিতীয় হিজরির মধ্যে রমজান শরীফর রোজা রাখিবার হুকুম আইস্যে, রোজা রাখা শুরু গইজ্যে। এদ্দুরত আবার আল্লাহর ফরীক্ষা, 1000 সৈন্য লই, আঁর নবীয়ে 300 লইয়েরে বদরর যুদ্ধ গইজ্যে, বড় গরি হঅ সুবহানাল্লাহ। এই বদরর যুদ্ধত্তুন শুরু গরি রহমতর ফারত দশম হিজরিত বিদায় হজর ভাষণ দিয়ে দে, এই ফইয্যন্ত হুজুর বলে 120আন যুদ্ধ গইজ্যে। 120আন যুদ্ধ গইজ্যে। এবেলা অনরা ভাগ দেও, 9 বছরর ভিতর বছরে হন যুদ্ধ ফইজ্যে? এক্কান যুদ্ধ গরি আইয়েরে আল্লাহর নবীর সাহাবা অল এক্কানা রেস্ট গরি ন ফারে। আরেক্কান যুদ্ধ যাইবাল্লাই যেত্তে অর্ডার গিয়ে, সাহাবা প্রস্তুত, বড় গরি হঅ সুবহানাল্লাহ। প্রস্তুত। তখন যারা সৌদি আরব প্রবাসী আছে এডে, ইতারার নাম হইলে চিনিবো। তাবুক উগ্গা ডিস্ট্রিক্ট আছে সৌদি আরবত, তাবুক। এই তাবুকত্তুন গরম গরম হবর ফাটাইয়ে রসুলর দরবারত। কিল্লাই ফাটাইয়ে দে? তারা জানে দে নবী কিয়ারে আক্রমণ ন গরে সহজে। এতাল্লাই ফিয়ুন দুইজন আই হদ্দে, আব্দুল্লাহর বেটা মুহাম্মদ, 22,000 সশস্ত্র বাহিনী তৈয়ার, অনর লই যুদ্ধ গরিবাল্লাই তাবুকত। অনত্তু যদি ক্ষমতা থাকে, তইলে অনরে তাবুকত আইবাল্লাই হইয়ে যুদ্ধ গরিবাল্লাই। হবর দেদ্দে রসুলরে যাইবাল্লাই। ইতারা ন আইয়ে, কিয়া? ইতারা বদরত আইয়েরে এক মাইর হাইয়ে, ওহুদত আই আরেক মাইর হাইয়ে দে, জীবনে আর মক্কা শরীফ, মদিনা শরীফ গলিতো ন। মাইর হারে হয়। এহন হবর দেদ্দে, আব্দুল্লাহর বেটা মুহাম্মদত্তু ক্ষমতা থাইলে তাবুকত আইস্তো হঅ। হুজুরে হদ্দে, বা সাহাবা অল, তারা তো গরম গরম হবর দের, তো আঁই তো হনো সমত ফিছপা ন অই, আঁই ওয়া যাইয়ুম। নবী, তোঁয়ারা যাইবা না, ন হঅ হনো সমত। আঁই ওয়া যাইয়ুম বুলি। সাহাবা অল থিয়াইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, অবু অনরে একা কেনে যাইতাম দিয়ুম? হুজুর, আঁরা অনর উয়ারে যাইয়ুম। তো হজন যাইবা এক্কানা গনি ফরি চঅ তো। গনি ফরি ফাইয়ে দে 3000। ক হাজার ফাইয়ে? কাফের 22,000। কাফের ক হাজার? আল্লাহর মাহবুব রসুল 3000 লই 22,000-অর মোকাবেলা গরিবাল্লাই রওয়ানা গরি ফেলাইয়ে, সুবহানাল্লাহ। এডিল্লা এক হোরা আছিল সব সময়। এক ওরা। হনো সমত হনোদিন রসুল ফরাজয় ন গরে। সাহাবা অলে হনোদিন কি ন গরে? এতল্লাই মুসলমানল্লাই ফরাজয় নাই। মুসলমানল্লাই ওই সমত ফরাজয়, যে সমত মুসলমানর কলবত্তুন নবীরে বাইর গরি দিবো, সুরতে সেকেলে মুসলমান বনি থাইবো, এ সমত মুসলমানর ফরাজয় আইবো। কলবর ভিতরে নবী থাকিলে ফরাজয় নাই। রওয়ানা গইজ্জে হুজুর। ইত্তুন নোয়াড়ত গিয়ে উগ্গুয়া হয় দে, আহা, হালি আঁর বাফ আঁরে শাদি গরাইলো। কি সুন্দর রমণী, বেগ্গুনে হদ্দে, বেশা বেশি সুন্দর। আঁই তো এক নজর আঁর বিবিরে ন চাইলাম। আঁই আঁর বিবির লই এহর মিষ্টি জবানর কথাবার্তা ন হইলাম। এদ্দুরত আঁই যুদ্ধত যাইর গই। আঁই যদি শহীদ অই যাই, তইলে তো আঁর বিবিও একেবারে বেসাহারা অই যাইবো গই। এই অবস্থাত তো আঁত্তে কিল্লে আঁর বিবির মহব্বত বাড়ি গেল। হঠাৎ গরি ইবে মতে মতে ইয়ান্দি ওই নোয়াড়ত যাইয়েরে গলি গিয়ে দে, কেয়ারে ডিস্টার্ব ন গরে। ওবা আঁই ন যাইয়ুম, তোঁয়ারা ন যাইয়ো, এড়িল্লা ন। হদা হা, আঁই একজন ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে আস্তে গরি ইবে ইয়ান্দি গলি গিয়ে গই। নাউজুবিল্লাহ হঅ না। ইবে হার মহব্বতত ফইজ্জে দে? বিবির মহব্বতত ফইজ্জে দে। তার রসুলর প্রেমত্তুন বিবির প্রেম ইবার হাছে বাড়ি গিয়ে দে, আর নিজরে কন্ট্রোল গরি ন ফারি, মতে মতে গলি গিয়ে। নাউজুবিল্লাহ হঅ না। যাতে যাতে কাঠিরহাট গিয়ে। আর উগ্গুয়া হদে হা, আঁরার মাঝে হয়েক্কান খাজুর বাগান, এক এক্কান খাজুর বাগানত মনকে মন, টনকে টন খাজুর ধরিয়েরে ফাগি ফাগি রইয়্যি। এই খাজুরগুন বাদ দিয়েরে আঁই গেলে গই তো খাজুরগুন বেগ্গুন বরবাদ যাইবো। যেদুগ্গুন খাজুর এদুগ্গুন টিয়া। আঁই একজন ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? এন হই, ইবে খাজুরর মহব্বতত ফরিয়েরে গলি গিয়ে গই। যাতে যাতে সরকারহাট গিয়ে, আর উগ্গুয়া হয় যে, আহা, গোডা বাজারর মালিক আঁরা, এক্কান বাজারত ন অইলেও 200-400-500 দোয়ান আছে, সমস্ত দোয়ানর বারো অন আজিয়া আইয়নর হতা, উগ্গুয়া টিয়ার ফার অইবো, এদুগুন টিয়া ফেলাই আঁই গেলি গই তো, এ টিয়ন বেগ্গুন বরবাদ যাইবো। আঁই একজন ন গেলে কি আঁর নূর নবী যুদ্ধ গরি ন ফারিবো না? এন হই, ইবে টিয়ার মহব্বতত ফরি গলি গিয়ে গই। গলি গেলে খবর ন অয়, গালি দিলে খবর অয়, ঠিক নে? অনত্তু ফুরা গুষ্টি, অনে অনে গলি গেলে অনে হইতে ন। আর যদি গালি দেওন ফরে, 2800 জনত্তু চিবি ধরন ফরিবো, অনে মারে, মারে, মারে গইল্লে গোডা দুনিয়া খবর অইবো, ঠিক নে বেঠিক? তাইলে গালি দিলে খবর অয়, গলি গেলে খবর ন অয়। আল্লাহর রসুল সাম্মর মিক্কা যেদ্দুর দেখে, ফিছ মিক্কা এদ্দুর দেখে না ন দেখে? কিন্তু রসুল তারার এই অনর প্রতি মুখাপেক্ষী ন, অর্থাৎ রসুল কিয়ার মোহতাজ ন। আল্লাহর নবী এ হতার কারণে তারার বলে বলিয়ান ন দে, নবী হনে কিরিদিন খবর ন লর, সাম্মর মিক্কা জনত আছে, বড় গরি হঅ। নবী কিয়ার বলে বলিয়ান? নবীত্তে কঠিন বল আছে। আঁর বড় উস্তাদ, আজিও আস্তে সময়, ইবারে হইদ্দে, চলো আজিও ফটিকছড়ি রাতিয়া হনো মিক্কা তাই আজিও হাটহাজারী, হালিয়া যাইয়েরে হুজুর জিয়ারত গরাই আই। আঁরার মুহাদ্দিস আউয়াল আব্দুল হামিদ শাহ সাব কেবলা। নঈমী সাব হুজুরর আগে যিবা মুহাদ্দিস আউয়াল আছিল, 50 বছর বুখারী শরীফ ফড়াই গিয়ে। ইবারে কবরর মইধ্যে 4 বছর বাদে খুইল্যে দে, অদে অদে ফা গিয়ে। ইবা ক্লাসত এক সময় হদ্দে, আচ্ছা বাবা, তোমাদের দেশে একজন চ্যাম্পিয়ন বলির নাম বলতে পারবে? মানে যিবা বেগ্গুনত্তুন হাবিল বলি, এডিল্যা উগ্গুয়া বলির নাম হইত ফারিবা নি? এতে আঁরা ফল, আঁরার বয়স হত 20-22 বছর, বেগ্গুনর না 18 বছর, টাইটেলত ফরিদ্দে সমত আর কি। তা এক্কানা ফরফইজ্জা মিক্কা আছিলাম। হুজুর, ও মহব্বত গইত্তো। তা হইদ্দে হুজুর, চ্যাম্পিয়ন বলি যিবা হাটহাজারীত আছে, এ আঁরার চট্টগ্রামল্লা ইবা অইয়্যে দে খরাইত্যা বলি। ইবা মদনার খরাইত্যা বলি। হুজুরর হতাত আসিল। আসিয়েরে হদ্দে, উনি কেমন বলি? আঁই হইদ্দে, হুজুর, এনে বাঁশ গলাই দিয়েরে গুরা বাঁশ হালকাই ফেলাই দে। এতে বাঁশর ইঞ্জিল সাম্মে দিয়েছিল। হতা বুইজ্জন না? তো আঁই হইদ্দে, হুজুর, ইবা এরিল্যা বলি, হাবিল বলি। হদ্দে, বাবা, এই ধরনের 500 জন বলির ক্ষমতা থার্ড ক্লাস একজন বেহেস্তিকে বেহেস্তের মধ্যে দেওয়া হবে। অর্থাৎ দুনিয়ার 500 জন বলির ক্ষমতা বলে একজন থার্ড ক্লাস বেহেস্তি ফুরুষরে দিবো বুলি হঅর। বেহেস্তর মইধ্যে ক্লাস ভাগ আছে তো, third class, second class, first class আছে। থার্ড ক্লাস বেহেস্তিরে দুনিয়ার 500 জন বলির সমান ক্ষমতা দিবো বুলি হঅর। এবেলা বেহেস্তি 40,000 ফুরুষর ক্ষমতা বলে আঁর নবীরে দুনিয়াত আইবার সমত দি ফেলিয়ে আল্লাহ। তো সুতরাং নবী সাহাবা যারা নবীর লই যুদ্ধত যাইতে যে ইনসান খোয়াইল্যে অইয়ে দে, হন খোয়াইল্যে? আর যিন যাই ন ফারে, ইন ঝাডা খোয়াইল্যে। মানে, যিন যাই ন ফারে, ইন হন খোয়াইল্যে? আঁর নবী কিয়ার মোহতাজ ন, আল্লাহর মোহতাজ। আঁর নবী আর হনো দুনিয়ার কিয়ার মোহতাজ ন। তহন হুজুর গেইয়ে গই তাবুকত। যাইয়েরে তুমুল যুদ্ধ গইজ্জে। তারপর দিন সকালে, বিকেলে যাইয়েরে তাম্বু টাম্বু গরি ফেলি। যুদ্ধ গইত্তে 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 কিতাবত লেখেদ্দে, 3 দিন 3 রাইত যুদ্ধ গরনর ফর মুসলমানর তাম্বুত্তুন বলে যুদ্ধ বিজয়র স্লোগান আইস্যে যে নারায়ে তাকবীর, নারায়ে রিসালতর স্লোগান। বড় গরি হঅ সুবহান। যুদ্ধ বিজয় লাভ গইল্যে সাহাবা অলর জবানদি তকবীর আইস্যে দে, নারায়ে তাকবীর, নারায়ে রিসালত। এই তকবীর দিতো। আর বর্তমানের কিছু কিছু বক্তা অলে হদ্দে, এগুলি ফালতু স্লোগান। হ্যাঁ? আচ্ছা। তই হুজুরে হদ্দে বা, আঁরা তো যুদ্ধ বিজয় লাভ গইল্যাম, কিন্তু এলাকা ছাড়িয়েরে যাইতাম ন, সাপ্তাহিক থাকন ফরিবো। কাফের অলে হনো দিত্তুন যদি চোরা গুত্তা মারে, চোরা হামলা গরে, এতাল্লাই আঁরা থাই যাইগই। তো এক সপ্তাহ বলে নবী তাবুকর মাঝে অবস্থান গইজ্জে। গরি বেয়াক্কিন সমাধা গরি, এলা তাবুক ডিস্ট্রিক্টর গভর্নর হন অইবো, তাবুক ডিস্ট্রিক্টর প্রধানমন্ত্রী হন অইবো, ডিসি হন অইবো, টিএনও হন অইবো, চেয়ারম্যান হন অইবো, মেম্বার হন অইবো, ইন রসুলে পাকে নিজের আতে লেখি ফরিয়েরে ক্ষমতা বন্টন গরি দি, এলা তাবুকত্তুন রসুল মদিনায়ে মুনাওয়ারা উজু ফিরি আইয়্যের। বড় গরি হঅ সুবহানাল্লাহ। যেত্তে মদিনা শরীফর বর্ডারত আইস্যে, সাহাবা অলত্তে জজবা আইস্যে দে, এমন তকবীর দেদ্দে, নারায়ে তাকবীর, নারায়ে রিসালত, মদিনা শরীফর আকাশ বাতাস মুখরি উঠি, মাইয়াফোয়া মরদফোয়া বেক্কুন ঘরত্তুন বাইরে গিয়ে। বড় গরি হঅ সুবহান। কাতারবন্দি অইতে এই ফুরুষ অল, মহিলা অল বেগ্গুন ফাত্তরর রোদ ধরি ধরি আঁর নুরুন নবীর নুরানি চেহারা চার। মদিনা শরীফ ঢুকুর হাই বেগ্গুন খুশি অইয়ে, খুশি অইয়ে না ন অইয়ে? এহন যারা বউর মহব্বতত ফরি যাইত ন ফারে, হাজুরর মহব্বতত ফরি যাইত ন ফারে, টিঁয়ার মহব্বতত ফরি যাইত ন ফারে, ইতারা আওয়াজ ইন উইন্নে না ন উনে? আওয়াজ ইন উননর ফোয়ারে ফোয়ারে হইলজা ধরি গিয়ে। আরে কি গইল্যাম দে? দুনিয়ার মহব্বত, বউর মহব্বতত ফরি কেনে দোনো জাহানর নবীরে ফিছ দি ফেলাইলাম। ওরে দুনিয়ার হাজুরর মহব্বতত ফরিয়েরে দোনো জাহানর নবীরে কেনে ফিছ দি ফেলাইলাম। দুনিয়ার টিঁয়ার মহব্বতত ফরিয়েরে দোনো জাহানর নবীরে কেনে ফিছ দি ফেলাইলাম। এদ্দুর তারা কান্নাকাটি শুরু গইল্যো। কি গইল্যাম দে, কি গইল্যাম দে? নবীরে ফিছ দিলে তো ইমান ন থাকে। হায়রে, সাহাবা আছিলাম দে। এহন তো আঁরা কাফের অই গেলাম ফাল্লার, আঁরার ভিতরত্তুন ইমান তো গেইয়্যে ফাল্লার। এন হইয়েরে ডরে ভয়ে তাড়াতাড়ি রশি টশি লইয়েরে তওবার নিয়ত গরি মসজিদে নববীত আইয়েরে নিজর আত নিজে বাঁধি ফেলাইল, নিজর ঠ্যাং নিজে বাঁধি ফেলাইল, নিজর শরীলরে মসজিদে নববীর ফিলারর লই ফেঁচাই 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 এমন ভাবে বাঁধি দে, বারে চোর ডাকাইতরে যেডিল্লা বাঁধে, এডিল্লা গরি নিজরে নিজে আসামি বনি লই। তওবা গইত্তো আইস্যে দিয়া। তাইলে ইবা সূরা তওবার আয়াত ইবা। সাহাবা অল কে কে আগে ভাগে মসজিদত আইস্যে। হদ্দে ভাই কিরে, আঁরা গেই গই দে, মদিনা শরীফ ফেলাইয়েরে আঁরা তাবুকত গেই গই দে, কাফের অলে তোরারে আনিয়েরে এডে এডিল্লা গরি বাঁধি আইস্যে দে না? হদ্দে না। হদ্দে কি অইয়ে? হদ্দে ভাই ন হইয়ো, বড় ফাফ গইজ্জি, আঁরা নবীরে ফিছ দি ফেলাই। আঁরা নবীরে ফিছ দি ফেলাই। এহন আঁরা তোয়াই চাইদ্দে, আঁরার তাড়ি ইমান নাই ফাল্লার। এহতল্লাই আঁরা আবার ইমান ফেরত ফাইবাল্লাই তওবার নিয়তে নিজরে এ ধরনর গরি বাঁধি আইজ্জি দি। হত্ত নিয়ত গইজ্জি দি, নবী যুদি আঁরারে ক্ষমা ন গরে, এই বাঁধার মইধ্যে জান দি ফেলাইয়ুম। এই বাঁধাত জান দি ফেলাইয়ুম, এতাল্লাই আঁরা বাঁধি আইজ্জি দি। সাহাবা অলতে তারার এই অবস্থা দেখি শরম আইস্যে। তো কয়েকজন রসুলর দরবারত আইস্যে। আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, এক্কান আরজি গরিত যাইয়ুম না কি? হদ্দে হুজুর, আঁরার ভাই হদুন বলে যুদ্ধর মাঠত যাই ন ফারে। এ হতাল্লাই তারা হুজুর লজ্জায় শরমে, তারা হুজুর বেইমান অই গিয়ে বুলি মনে গরি, তারা হুজুর এই নিজরে নিজে মসজিদে নববীর ফিলারর লই এন বাঁধা বাঁধি দে, একবারে যেন আসামি বাঁধিয়েরে এডিল্লা। হুজুর, অনর উসিলায় তো আঁরা যুদ্ধ বিজয় লাভ গরি ফেলাই। হনো যুদ্ধত তো আঁরা পরাজয় ন অই। তো হুজুর, অনে চাইলে মেহেরবানি গরি তারারে এক্কিনি মাফ গরি দিন ন ফারন না? এ কথা হনর দেরি নাই। আল্লার রসুলর চেহারা বলে লাল অই গিয়ে, গোস্সায় জ্বলের, ঘামর ফোঁড়া ফরদ্দে top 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 গরিয়েরে, আনারর ফোঁড়া ফরর ফান লাগের। তখন হদ্দে সাহাবা, একবার সুপারিশ গইজ্জো দে, দ্বিতীয়বার সুপারিশ গরিবাল্লাই চেষ্টা ন গইজ্জো। ও সাহাবা, তোঁয়ারা ইতারারে চিনো দে উদ্দি, আর আঁই রসুল চিনি দে ভিতরদি। তোঁয়ারা উদ্দি চিনো দে, আঁই ভিতরদি চিনি, আঁই উদ্দি ভিতরদির খবর রাখি। সাহাবা, ইতারা ইসলাম কবুল গরিবার সমত আঁর হাছে ওয়াদা গইজ্জিল দে, রসুল, ইসলাম হয় দে, আল ইসলামু গরদন নিহাদন ওয়া তাআত, অর্থাৎ রসুলে পাকর এতায়াত গইত্তাম যাইয়েরে, আঁরার কল্লা ইবা দি ফেলাইলাম, তলোয়ারর তলে আজিয়া রাই দিলাম, যে হনো অক্তত কল্লা টুকরো অই গেলে আপত্তি থাইকতো ন। এডিল্লা হইয়েরে তারা আঁর হাছে ইসলাম কবুল গইজ্জে। আজিয়া এডিল্লা মানুষ ইউনে অমুকর ফোয়া অমুক, হুজুরর নাম হরিয়া, সাহাবা অলর নাম ন জানে, ফলানার ফোয়া ফলানা, বউত মহব্বতত ফরিয়েরে, আঁই রসুলরে ভাইসা যার তলোয়ারর তলে ঠেলি দিয়ে। ওরে ফলনার ফোয়া ফলনা, হাজুরর মহব্বতত ফরি আঁই নবীরে অনর ভাইসা যার তলোয়ারর তলে ঠেলি দিয়ে। ফলনার ফোয়া ফলনা, আজিয়া কি নাম হঅ, টিয়ার মহব্বতত ফরিয়েরে আঁই নবীরে ভাইসা যার তলোয়ারর তলে ঠেলি দিয়ে। সুতরাং আঁই তারারে কোশ্চিন কালেও মাফ গইত্তাম ন, তারার প্রতি আঁই নারাজ। সাহাবা, আঁর কাছে আর সুপারিশ ন গইজ্জো, তারারে আঁই মাফ গইত্তাম ন। হ্যাঁ, যদি আল্লায় হনো রহমর কোরআন শরীফ ফাটায়, তইলে এতে বিবেচনা গরা যাইবো দে। বড় গরি হঅ, সুবহানাল্লাহ। তখন সাহাবা অলে আইয়েরে হদ্দে, ভাই, তোরারে আঁরা উদ্দি চিনি দি, নবীয়ে কিন্তু তোরার ভিতরদি চিনে। অবুক, তোরা কেন কেন হইয়েরে কলমা ফইজ্জস, ইন নবীয়ে হইয়ে, আর তোরা হনে কির মহব্বতত ফরি নবীরে ফিছ দিয়স, নবীয়ে বেগ্গিন ভাঙ্গি ভাঙ্গি হই ফেলি। অবুক, তোরারে আঁরা ন চিনি দি, নবীয়ে চিনে। এতাল্লাই খরচর আধারি অইলেও ভিতরে মুনাফেক না ভালা মানুষ নবীয়ে চিনে না ন চিনে? এতাল্লাই ইয়ান কইদ্দে। তহন বলে আল্লার মাহবুব রসুলর তুন সাহাবা অল আই হদে, তোরারে আর জীবনত কোনোদিন সুপারিশ গইত্তাম ন। আর এক্কানা সুপারিশ গইল্লে রসুলর কাছে যে জালালিয়ত দেক্কি, আঁরারে আঁরা গরি জ্বালাই ফেলিতো। অ ভাই, তোরার রাস্তা তোরা ল গই, আঁরা তোরার লাই আর কোনোদিন সুপারিশ গইত্তাম ন। তহন তারা এ হতা উনি, তারা রশি খোঁয়াই ফেলি, রশি খোঁয়াই দুঁরত মাঝে ঘরত গিয়ে গই। অ বিবি, ইক্কা আইয়ো। ধইজ্জে বিবিরে বক গরিয়েরে, আত দুনুয়ান বাঁধি ফেলাইয়্যে, ঠেং দুনুয়ান বাঁধি, একবারে এসারাই এসারাই মসজিদে নববীর উডানত নিয়েরে, কুঁড়ো উগ্গো গাড়ি, বিবিরে ইয়ান দি বাঁধি আইজ্জে। তোঁয়ারে বাঁধিয়েরে দে কিল্লাই জানো নি? তোঁয়ারে দেখিলে অইলেও নবীত্তে এক্কানা দয়া লাগিবার লাই, আঁরে ক্ষমা গরি দিবার লাই। কারণ তোঁয়ার ডইল্যা বিবির কারণে আঁই আজি আঁর নবীরে ফিছ দি ফেলাই। খাজুর অলায় খাজুর বেগ্গুন আনি টাল মাইজ্জে। টিঁয়া অলায় টিঁয়া বেগ্গুন আনি টাল মাইজ্জে। মারি আবার নিজেরে নিজে আসামি বানিয়েরে বাঁধি দিয়্যে। তার মানে নবীরে রাজি গরিবার লাই প্রয়োজনে জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। সুবহানাল্লাহ। জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম, নবীরে রাজি গরিবার লাই। তহন আল্লার রসুল মসজিদত আইস্যে, মসজিদত তশরিফ আইন্যন দে আছা, ডানে বামে ন চার, সিধা মেহরাবত গিয়ে গই। যাইয়েরে নামাজ ফরাই দিলো, আল্লাহু আকবার। সাহাবা অল বেগ্গুনে নামাজ ফইল্লো। দোয়া মুনাজাত গরি হুজুর যার গই দে, আবার হুজরা শরীফত ডানে বামে ন চার। সাহাবা অল গির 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 কাঁফের দে। হবুক, নবী তো শক্ত গুসা, কিছু তো ন হর। সাম্মদি বলে থিয়াই গিয়ে দে হযরত সাইয়েদেনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা। আর কিয়া থিয়াইবার সাহস ন ফাত্তো। তহন হুজুর, ইতারা ভুল গইজ্জে দে ইয়ান ঠিক। কিন্তু ইতারা জান মাল বেক্কিন অনর কদমত আইন্যে দে, অনরে রাজি গরিবার লাই। কিয়া? অ রসুল, অনে নারাজ থাকিলে আল্লাহ নারাজ। অনে নারাজ থাকিলে আল্লাহ নারাজ। সুতরাং অনে তারারে এক্কানা যদি ক্ষমা গরি দিতেন। হুজুর, আল্লার কোরআনে তো আল্লাহ হইয়্যে যে, ولو أنهم إذ ظلموا أنفسهم جاءوك। তোঁয়ারা গুনাহ গইত্তে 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 ফাআর বরাবর গরি ফেলাইলো। এই ফাআর বরাবর গুনাহ লইয়েরে আল্লার রসুলর কদমত যঅ, جاءوك, বন্ধু তোঁয়ার কদমত আইবো, আল্লার রসুলর কদমত আইবো, আল্লার রসুলর কদমত আইলে, এলা হঅ, فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। নবীরে, অনে যদি মাফ গরি দঅ, তই খোদায় মাফ গরি দিবো দে। সুতরাং অনর কদমত জান মাল বেক্কিন লইয়েরে আইস্যি। হুজুর, অনে এক্কিনি দয়া গরি মাফ গরি দঅ না, বড় গরি হঅ সুবহান। হদ্দে বা সিদ্দিক আকবর, মাল দিয়েরে আঁরে রাজি গরিবার লাই মাল আইন্যো দে। এই মাল ইন যদি আঁই লইয়েরে আজি ইতারারে মাফ গরি দি, কিয়ামত ফইজ্জন্ত ইতিহাসর ফাতা ইয়ান হালা অই যাইবো গই। হইবো দে নবী হয় দে ইবায়ও মাল ফাইলে খুশি অই যায়। আঁই ঘুষ হাই বুলি হইবো, আঁই মাল হাই বুলি হইবো, মাল দিয়েরে আঁরে রাজি ন গইজ্জো, আর আঁত্তে মালর লোভ নাই। কিয়া? আঁই মাল খাইতাম, অ সিদ্দিক, আঁই এহন যদি আত টানি, আল্লাহ তুঁই জবলে আবু কুবাইসরে স্বর্ণর ফাআর গরি দঅ, আল্লাহ তুঁই সাফা মারওয়া ফাআররে স্বর্ণর ফাআর গরি দঅ, আল্লাহ তুঁই জবলে রহমত, জবলে নূর, জবলে সুররে স্বর্ণর ফাআর গরি দঅ। আঁই আত দুনুয়ান নামাইবার আগে আগে আঁর খোদায় ফাআররে স্বর্ণ ফরিণত গরিবো। ঠিক না বেঠিক? তাইলে সরকারে আলা হযরতে আঁর নবীর তারিফ গইত্তো যাই হইয়ে দে, আর جس طرف ہاتھ اٹھایا غنی کر دیا ہے، وہ رحمت کا دریا ہمارا سب سے۔ سب سے আবু বকর, আঁরে মালর লোভ আর ন লাগাইয়ো, আঁই মাল দিয়ারে রাজি অইতাম ন, আঁই চরম গুস্সা। হ্যাঁ, যদি আঁর খোদায় হনো ফয়সালা দে, তইলে দেখা যাইবো। সুবহানাল্লাহ। এন হই রসুল উজরাত গলর গই। ইতারা এন হাঁদা হাঁদের দে, মারি মা, সিদ্দিক আকবরর সুপারিশ ফইয্যন্ত রসুলে ন রাকের। হাইরে, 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 যাইয়ুম হডে। এবলা আঁরা মসজিদে নববীত আত টাইন্নি। আল্লাহ রে, আঁরা দোষ গইজ্জি, ফার বরাবর গুনাহ গইজ্জি, কিন্তু খোদা, তোঁয়ার নবীর কদমত আইবাল্লাই হইয়ো, আঁরা আইস্যি, আর উগ্গা নবী নাই দে, যেবার কদমত যাইয়েরে হাইন্তাম। আল্লাহ রে, তোঁয়ার নবী যতক্ষণ নারাজ থাইবো, তুঁইও এতক্ষণ নারাজ, আঁরা জানি, কোরআন শরীফর ফয়সালা। ও খোদা রে, তোঁয়ার দরবারত এক্কিনি ফরিয়াদ গরির দে। আল্লাহ, তুঁই লামকানত থাইয়েরে, তোঁয়ার বন্ধুরে, আঁরার মিক্কা এক্কানা রাজি অইবাল্লাই, আঁরারেও রাজি অইবাল্লাই, আল্লাহ, তুঁই এক্কিনি ব্যবস্থা গরি দও না। এগুন সাহাবা, হনে এগুন কি? ইতারা হদ্দে, আল্লাহ, তুঁই তোঁয়ার বন্ধুরে রাজি গরি দও না। তোঁয়ার বন্ধু যতক্ষণ নারাজ, এতক্ষণ তুঁইও নারাজ। আল্লাহ, তোঁয়ার বন্ধুরে আঁরারে রাজি অই দে, আল্লাহ, তুঁই এক্কিনি ব্যবস্থা গরি দও। বড় গরি হও সুবহানাল্লাহ। আল্লাহ হদ্দে, জিবরিল, ইতারা গুনাহ গইজ্জে দে ঠিক, ইমান হারাই ফেলাইয়ে দে ঠিক, কিন্তু ইতারা তো হইত জাইন্নি। যদি হইতো, আল্লাহ তুঁই বড়, নবী ছোড, নবী নারাজ অইলে আঁরার কিছু আসে আর ন যায়, তুঁই রাজি অই গেলে ফুরাই গেল। এডিল্লা হইয়ে না? এডিল্লা হইয়ে না? আল্লাহ, তুঁই লামাকানত থাইয়েরে তোঁয়ার বন্ধুরে আঁরারে এক্কিনি রাজি গরি দও না। হইত জাইন্নি না? এনে বলে আল্লাহ তো রহমতর দরিয়া জোয়ার আই গিয়ে। জিবরিল দুঁর দে, আঁর বন্ধু গুস্সা অইয়ে দে ইয়ান বড় হক। কিন্তু আঁর বন্ধুর গুস্সা ফানি গরিবাল্লাই পৃথিবীত হনো শক্তি নাই। কিয়াত্তে? একমাত্র আঁই খোদায় এক্কান চিঠি ফাটাই দিলে বন্ধুর গুস্সা ফানি অই যাইবো। তখন আল্লাহ হদ্দে, জিবরিল যা। বিসমিল্লাহির রহমানির রহিম। خذ من أموالهم صدقة। ও বন্ধুরে, সাম্মদি মাল হতিন আনি ঠালাই এজ্জে দে, মাল ইন অনে এক্কানা কবুল গরো। অনল্লাই নয় ও বন্ধু, আঁর বন্ধু সদকা ন হায়, আঁর বন্ধু জাকাত ন হায়। এই সদকা ফিতরা ইন, ওই দে ইসলামী ট্রেজারির লাই, ইসলামী বাইতুল মালর লাই, সরকারি মাল গুদামর লাই লই ফেলো ও বন্ধু। বন্ধু, অনে এক্কিনি কবুল গরো, বড় গরি হও সুবহানাল্লাহ। خذ من أموالهم صدقة। এইনরে বাইতুল মালর লাই কবুল গরো। তই কবুল গরি কি গরিবা? তারা নাফাক অই গিয়ে গই, তারাত্তে ইমান গিয়ে গই। আঁর বন্ধুরে ফিছ দিয়নর কারণে তারাত্তে ইমান নাই। ও বন্ধু, মাল ইন লইয়েরে তারারে ফাক গরি দও, تطهرهم وتزكيهم بها। বাইর দি ফাক গরি দও, ভিতর দি ফাক গরি দও। বাইর দি তারারে গোসল গইত্তো হও, তারারে উজু বানাইতো হও, ভিতর দি এবার আইলে অনে নতুন গরি কলমা ফরাইয়েরে কলবর ভিতরে ঢুকাই দও। তার মানে ইমান আবার ঢুকাই দও, ইমান দিলে ভিতরে ফাক অই যাইবো গই। وتزكيهم بها। তবে মক্ত ন, হাজমিরির মর্জা বলে মালর ইক্কে। ও বন্ধু, মাল লইয়েরে তই ইমান দিবা দে, মাল ন লইয়েরে ইমান ন দিবা, বড় গরি হও সুবহানাল্লাহ। ইন আঁই কোরআন শরীফত্তুন ন হই। অনে ফকটত গরি রাঙ্গুনিয়াত্তুন আনি দি? ও, ফন্না ইন আর কে ন ফরে? খালি নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা গরো। ইন ফরো দে না? ফন্না উদে ইন ফরো দে না, ইন ন ফরো? কোরআন শরীফর আয়াত হই হই হইতি। আল্লাহ, আল্লাহর বন্দার ভিতরে কি মজা চলে। এইন বুইজ্জে দে ইবা বজলুল করিম মন্দাকিনী অইয়ে দে। এইন বুইজ্জে দে ইবা হযরত কেবলা মাইজভান্ডারী অইয়ে দে। আল্লাহ আল্লাহর রসুলর প্রেম বুইজ্জে দে হযরত বাবা ভান্ডারী অইয়ে দে। আল্লাহ আল্লাহর রসুলর প্রেম বুইজ্জে দে ইবা ইমাম শেরে বাংলা অইয়ে দে। আল্লাহ আল্লাহর রসুলর প্রেম বুইজ্জে দে ইবা শাহেনশাহে সিরিকোট অইয়ে দে। প্রেম ন থাইলে এডে হনো মজা আছে না? ইজারা হট্টা আছে, টিয়া হোজো দে। ইজারা হট্টা। হতা তোর গর মাইয়াফোয়ার ডর লাগে। ইজারা বলে, ইজারা। তো ইজারা অইয়েরে লাভ কি অইলে খোয়াইশ না, মাইয়াফোয়া অইলে ফোয়াছা জনম দেও। মরদফোয়া অইলে ফোয়াছার বাপ বনো, মাইয়াফোয়া অইলে ফোয়াছার মা বনো। এবারে বাজে অইতে অইলে কেন অইবো? ইজারা মাইনষত্তু এশক প্রেম নাই, আছে না? এতল্লাই নুরুন নবীর এশক প্রেম যারার অন্তরত আছে, অলি আল্লাহর ভালোবাসা যারার অন্তরত আছে, ইতারা দুনিয়াত ফার অই যাইবো গই, আখেরাতত ফার অই যাইবো গই। জিকরুল আম্বিয়ায়ে এবাদত, নবীর জিকির গরন, নবীর প্রশংসা গরন, ইয়ান এবাদত। ওয়া জিকরুস সালিহিনা কাফফারা, অলি আল্লাহর জিকির গরন, গুনাহ বলে মাফ অই দে। সাবান দি গোসল গইল্লে যেডিল্লা or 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 কাচারা ঝরি যায়, অলি আল্লাহর তারিফ গইল্লে বলে গুনাহ এডিল্লা ঝরি যায়। ফন্না ইন বেগ্গুনে ন ফরো দে, আঁরা গায়ে গায়ে ফরি দি নে। সাম্মে আইয়েরে ভুল ধরিবার আরাম কিচ্ছু নাই। ফিছদি হঅ দে বেগাইল দে, এ বেগাইল দে। আঁই এডে মাহফিলত কি আর খানকির বড় কিনে? এ গাইল দি, গাইল দি কিল্লা হঅ দে। সালাতুন। আইয়ো কে হরুন। হতা অইলদে ওয়াইজ আঁর গিনি কিয়াত্তে ভিতরে খবর অয়। এতাল্লাই গাইল দে, গাইল দে, ইয়ান প্রচার গরি ফেলাইলো। গরো, হঅ না। তে অক কথা হইলে, অনে থাকে দঅত দিতে, দঅত কেন দঅ? এইবার ডরে হঅ দে, অমুকে বেরে নোয়ানির মাইর খাবি। ইনশাআল্লাহ। আবার যান, কি করুন? তখন বলে, সাহাবা অল, আহা, কোরআন শরীফর আয়াত নাজিল অনর উয়ারে উয়ারে আল্লাহর নবী বলে হঅদ্দে, ওয়া, ওই মসজিদর ভিতরত্তুন ইতারারে বান-টান খুলিয়েরে এক্কানা লই আইয়ো তো বা, লই আইয়ো। আইন্নি। হঅদ্দে বা তোঁয়ারা গোসল গরি ফেলো। এরফরে তোঁয়ারা উজু বানাই ফেলো। দেইক্কো নি? গোসলর ফরে উজু সুন্নিয়ত আছে, আছে না নাই? আঁরা বুড়া বুড়ি অলে এত ফইরত গোসল গইত্তো, ইয়ানা গোসলখানা অইয়ে। আইজো বুড়া বুড়ি গোসলখানা ন গরে। তে ফজরত গোসল গরি, লুঙ্গি এনে মুচড়িয়েরে হাতত লই, আবার উজু বানাই নমাজর লাই। আবার কিল্লা বানাই দে? গোসল গরি নমাজ ফরিত ফারিবি ইয়ান ফতোয়া। কিন্তু গোসলর ফরে নমাজর লাই স্পেশাল উজু গরন, ইয়ান বড় তাকওয়া, বড় তাকওয়া, বড় গরি হঅ সুবহান। ইয়ান তাকওয়া। ইয়ান তাকওয়া। আর বউত জনে চাইয়ো, উজু বাদে ফেশাব গরি ঢিলা গরি, টিস্যু ফেলাই দিয়েরে, তোঁরা দিয়েরে মসজিদত গেলে যদি আরেক দিন ন ধুইয়ো। খেয়াল গইজ্জো না? আঁই হই দিন হাছা না মিছে? তখন আইস্যি, উজু বানাইয়ে, গোসল গইজ্জে। ওবা, বইয়ো, দুজনে বইয়ো। কলমা ফরাই দিন। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলমা ফরাই দিন। ওবা, তোঁয়ারা এবেলা কি অইয়ো? হঅদ্দে হুজুর, আঁরা কি অইয়ো অনে হন না। হঅ, তোঁয়ারা আবার ফুনরায় মুসলমান অইয়ো। হঅদ্দে হুজুর, আঁরা মুসলমান অই দিনে উদো। আঁরা নুরুন নবীর চেহারা মোবারক চাই চাই যেত্তে কলমা ফইজ্জি, আঁরা আবার সাহাবা অই ন গেইয়ে নে? তইলে চঅ, যদি তারাত্তে ইমান থাইকতো, তইলে রসুলরে আল্লায় আবার ইমান আনিবাল্লাই অর্ডার দিতো না? এ আয়াত তো হড়ে নিবো বুঝল। تطهرهم وتزكيهم بها। বন্ধু, তারারে বাআদ্দিও ফাক গরি দঅ, ভিতরেও ফাক গরি দঅ। বাআদ্দি মানি গোসল গরাই দঅ, উজু বানাই দঅ, ভিতরে নতুন গরি কলমা ফরিয়েরে ইমান ইয়ান আবার ফেরত দিয়ো। তইলে নবীর শানত যদি ন বুঝিও বেয়াদবি গরে, ইমান থাকে না? তে যারা আজিয়া নবী ইবা আঁরার ডইল্যা মানুষ, ইবা আঁরার গিয়ে, গাড়ত গিয়ে, বিয়া গইজ্জে, শাদি গইজ্জে, অইয়ে, সইয়ে হই বট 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 গরর। ইমান থাইবো না? নবী ইবা এলমে গায়েব ন জানে, অদৃশ্য জ্ঞানর মালিক ন। এলমে গায়েব জানিলে শিরিক অইবো, এইল্যা হঅ না ন হঅ? নবী ইবা কবরে কবরে যাই ন ফারে, ফটু যায় দে, ফটু। এন হদ্দে আছে না নাই? নবী ইবা সশরীরে মেরাজত যাই ন ফারে, স্বপ্নত গেইয়ে দে স্বপ্নত। এন হদ্দে আছে না নাই? ইনত্তে কি ইমান আছে বুলি মনে অর না? ইমানত্তুন বড় সম্পদ পৃথিবীত আর কিছু নাই। এ বুড়ো অইয়ে দে, ইন এক্কেবারে বেশি বুড়ো অইয়ে। ইন উগ্গোরে উগ্গো হদ্দে, ফল্লার বাপ, তুঁই আর আঁই ভাই মাইজ্জে ফরহাদাবাদর মইধ্যে জন্মগ্রহণ গইজ্জি। অ ভাই, তোঁয়াত্তু আরম্ভ গরিবত্তু অইয়ে, আঁত্তু আরম্ভ গরিবত্তু অইয়ে। ভাইরে এ ভাই এলা দোয়া গরিবা দে, এক্কানা ইমান্নান লইয়েরে যাইবাল্লাই, ঠিক না বেঠিক? এ হতা ছাড়া আর কিছু হয় না? তইলে বুঝার দে ইমানত্তুন বড় দৌলত আর কিছু নাই। এই ইমান ইয়ান তোঁয়াত্তুন হন সময় যাইবো গই, তুঁইও হইত ফাইত্যা ন। এই ধরনর বেয়াদবি গইল্যে, এই ধরনর গুস্তাখি গইল্যে ইমান ন থাকে। এবং নায়েবে রসুল আল্লাহর বেয়াদবি গইল্যে, মন্নাগিনী হুজুরর বেয়াদবি গইল্যে, শরীয়তর উগ্গো হক্কানি রব্বানি আলেমর বেয়াদবি গইল্যে ইমান ন থাকে। এতাল্লাই ইমান ইয়ান বউত, ইমান ইয়ান কেয়ারে যদি 70 টুরো গরে, ইমান ইয়ান টুর অইতো ন, অইবো না? এন অইলে আমিরে হামজার ইমান ইয়ান টুর অই যাইতো। এবারে তো 70 টুরো গইজ্জে। আর ইমান ইয়ান তুঁই গুরা শরীল আছে, টুড্ডু ন বেহুয়াইশ্যা লাইজ্জো, ইমান ইয়ান তোঁয়ারে ফেলাই গেইয়ে গই। তাইলে ইমান রক্ষা গরো। নূহ আলাইহিস সালাম আল্লাহর জলিল কদর পয়গম্বর, কিন্তু ইবার ফোয়া কেনান কি পয়গম্বর আছিল নে? এতাল্লাই নবীর ঘরত তো বেহুয়াইশ্যা ন অয়? নবীর ঘরত তো বেহুয়াইশ্যা, নূহর ঘরত কেনান ন অইয়ে না? এতাল্লাই ইবা দে ফল্লার আওলাদ, এন হই সম্মান গরনর দরকার নাই। ইবা যেত্তে আওলাদর সম্মান ইয়ান রাইত ন জানে, বাস ইবা ফিসমিক্কা যক গই। সালাতুন আইয়ো কি হইতাম চাইলাম, গেইয়ে গই, ওবা তোঁয়ারা আলা যঅ গই, গেইয়ে গই। হুজুরও তশরিফ নিয়ে গই। তার ফরদিন আবার ঘরত্তুন বাইর অইয়ে দে, কেনে কেনে ফথর মইধ্যে তারার লয় নবীর লয় দেখা অই গিয়ে। দেখা অইয়েরে তারা নবীরে সালাম দের, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। নবীর সালাম বেশকম আছে না নাই? আঁরা একজনরে একজনে সালাম দি দে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আর নবীরে হন ফরিবো দে, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি। হারন ইয়ান কোরআন শরীফর আয়াত। আল্লাহ হদ্দে, সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। দরুদ ফরো আঁর নবীর উঅরে। অর্ডার দিয়ে দে আল্লাহ। এলা দরুদ মনে হইলে বই ফরো, মনে হইলে থিয়াই ফরো, মনে হইলে জলত ফরো, মনে হইলে মিলাদত ফরো, মনে হইলে মসজিদত ফরো, হনো মিক্কা বাধা নাই, ফরনত থাকো। সুবহানাল্লাহ। থিয়াই ফইল্লে বেদাত, বই ফইল্লে দাত, এডিল্যা হনো হতা নাই, ইবা মফউলে মুতলক। ওয়া সাল্লিমু তাসলিমা। ইবারে হদ্দে মফউলে মুতলক। তুঁই যেডিল্যা মনে হয় এডিল্যা গরি, তই থিয়াই ফইল্লে যদি বেদাতর ফতোয়া দেও, জানাজার নমাজল্লাই থিয়াইয়ো দে, আর ভিতর দরুদ যদি বেদাত ন অয়। ইবা থিয়াই ফইজ্জে না বই ফইজ্জে? থিয়াই ফইজ্জে না বই ফইজ্জে? তই থিয়াইয়েরে দে জানাজা ফইল্লে, আর ভিতর দরুদ শরীফ ফইল্লে, ইয়ান বেদাত ন অয়? বই ফইল্লে, ইয়ান দাত, কিয়া? আল্লাহ হদ্দে নমাজ ফরো দে শেষ আত্তাহিয়াত, এর ভিতরে আঁর নবীর দরুদ ফরো। তইলে বই ফরনর সাফ দলিল আছে, থিয়াই ফরনর দলিল। আবার থিয়াই ফরনানরে কা এত কঠিন মনে গইল্যে? থিয়াই ফরনানরে কা এত কঠিন মনে গইল্যে? থিয়াই ফরিবাল্লাই তো জানাজার ভিতরে অর্ডার দিয়ে। দে না ন দে? বই ফরিবাল্লাই নমাজর ভিতরে অর্ডার দিয়ে। তইলে আঁরা বই ফরি, থিয়াই ফরি। এতাল্লাই আঁরা দরুদ শরীফ শুরু গইত্তে বই ফরি, সালাম দিতে নবীরে থিয়াই দি। আঁরা সুন্নি অলত্তে খোদার কোরআনর বরাবর আমল আছে, আছে না নাই? সাল্লু আলাইহি। আঁরা বই বই দরুদ শরীফ দি শুরু গরি মিলাদ, শেষ গইত্তে সময় ইয়া নবী সালাম আলাইকা হই। আঁরার আমল আছে দে। আঁরারে শিরিকর ফতোয়া যদি দেওয়া অয়, তইলে খোদারে হডে নিবে? আঁরা ফরির দে না, খোদার হুকুম মান্নি দে না, তে খোদায় না ফরিবাল্লাই হইয়ে। এবারে হন দরজার শিরিকর ফতোয়া দিবে, দিবে লও চাই। খোদার লাই শিরিকর ফতোয়া দিবে। খোদায় ফইত্তো হইয়ে দে আঁরা ফরির দে, ঠিক না? হুকুম ফালির দে। হুকুম ফালিলে যদি মুশরিক অয়, অর্ডার গরইন্যা কি এনে বলে ফতোয়া দিবে। এলমে কুলাইবো না? এডে এলমে কুলাইবো না? দূর হত্তু। ইনর ফন্না হদ্দুর। আজইন্যা বেইন্যা ঠিক নাই। দেওবন্দ মাদ্রাসা ইয়ান যেত্তে বান্ধা দিয়ে, মাওলানা আবুল কাসেম নানুতুবি সাব, দেওবন্দ মাদ্রাসা বান্ধা দিয়ে দে হিন্দুস্তানত, সাহারানপুর। আঁই গেইয়ি এডে, সাহারানপুর। তই আজমির শরীফ যাত্রার সময় গেইয়ি দে। তে দেওবন্দ মাদ্রাসা ইয়ান যেত্তে বান্ধা দিয়ে, সাইদে একদিন কা দুই তিন কুড়ি রাই দিয়ে। হদ্দে হুজুর, অনে মাদ্রাসার হাম বন্ধ কা গইজ্জন? হদ্দে ন বা, হালিয়েত্তুন আবার চালু গইজ্জুম। কিয়া? হদ্দে আল্লার রসুল আঁর দেওবন্দ মাদ্রাসাত আইস্যে হালিয়ে রাতিয়ে। আর আইয়েরে লাডি লইয়েরে হদ্দে, "ও বা, এন এন গরি, এন এন গরি বাঁধো বা, এডিল্লা গরি ন বাঁইন্ধো।" ইয়া রসুল দেওবন্দ মাদ্রাসা হডিল্লা বাঁধিবো দেখাই দিবাল্লাই আইস্যে না ন আইয়্যে? আঁরা হইদ্দে না, নানুতুবি হদ্দে? আবার আঁরা মিলাদত আইস্যে বুলি হইলে শিরিকর ফতোয়া, শিরিকর ফতোয়া। দেওবন্দ মাদ্রাসাত আইলে শিরিক নয়, রসুলর মিলাদত আইলে কি অয়? আচ্ছা, হন দেখা, হডে যাইয়ুম এবেলা হঅ। এলা হডে যাইয়ুম, ইয়ান হঅ। তাইলে কথাবার্তা হইতে লেগাম রাখি হইয়ো। ধরা ফরো দে এডিল্লা কথা ন হইয়ো। সালাতুন আইয়ো, কি হইতাম চাইলাম? সালাম দিয়ে রসুলরে। সালাম দিয়ে আর হুজুরে হদ্দে, "ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ।" আর কিছু ন হইল। এদ্দুর হই হুজুর বলে যারগই। তারার লই মাতামাতি ন গইল্লো। তে তারা হদ্দে, "ভাই, কিছু বুঝিত ফাইজ্জো না?" হদ্দে, "কি?" হদ্দে, "হঅ না চাই কি বুইজ্জো?" হদ্দে, "ভাই, বুইজ্জি।" কি? হদ্দে, আল্লায় কোরআন শরীফ নাজেল গইজ্জে দে, আল্লারে শরমাইয়েরে নবীয়ে আঁরারে কলমা ফরাই দিয়ে দে। আর নইলে নবীর কলবত যিয়ান দুখ রই গেইয়ে গই, আগে যিয়ান হষ্ট আছিল আঁরার প্রতি, এই দুঃখ ইয়ান আইজো ফইজ্জন্ত নবীর কলবত রই গেইয়ে। অ ভাই, এ হতাল্লাই রসুল আঁরার লই হনো হতা ন হইল্যি, আর নইলে আগে হইতো দে, "ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওবা, তোঁয়ারা ভালা আছো নি? বউ ফোয়া লইয়েরে সুগত আছো নি? কাফের অলে হনো জ্বালার নি? ওবা, তোঁয়ারা হনো অসুবিধাত আছো নি?" এডিল্লা কৌশল বিনিময় গইত্তো, আধা ঘন্টা হতা হইতো। অবুক, আজিয়ে রসুল তো কিছু ন হইল, কি বুঝিলা হঅ? হদ্দে আঁরার প্রতি দুঃখ যিয়ান আছে, ইয়ান রসুলর অন্তরত রই গেইয়ে। ইয়া কেন বুইজ্জো? শান্তি ন ফার। আচ্ছা, ফরিবারর মুরুব্বি ইবা যদি গুস্সা অয়, ফরিবার ইয়ানত শান্তি আছে না? বেগ্গুন অশান্তি ন? আর নবী যেত্তে নাখুশ, সাহাবা অল শান্তিত আছে না? তে ইতারা হদ্দে, "খুদা, ও খুদা, ঘুম যাইয়েরে শান্তি ন ফাইর, খাইয়েরে শান্তি ন ফাইর, চলাফেরা গরি শান্তি ন ফাইর। আল্লাহ, আঁরার জান-মাল বেগ্গিন আন্নি দি তোঁয়ার নবীরে রাজি গরিবাল্লাই। কিন্তু দেখির দে তোঁয়ার নবী রাজি নাই। আল্লাহ রে, আঁরার তো শান্তি নাই। ও খুদা, তুঁই আরেক্কিনি তোঁয়ার বন্ধুরে হই দঅ না, আঁরার উঅর ষোলআনা রাজি অইবাল্লাই। তোঁয়ার বন্ধুরে তুঁই এক্কিনি হই দঅ না, আঁরার ষোলআনা রাজি অইতো। আল্লাহ, আঁরা তো শান্তি ন ফাইর।" এন আল্লাহ হদে, জিবরিল আবার যা, আঁর বন্ধুর হাছে আবার যা। وصل عليهم إن صلاتك سكن لهم। বন্ধুরে, অনে তারার উঅরে এক্কানা শোলোআনা রাজি অই যন। ও বন্ধু, তারা জান মাল বেক্কিন আইন্যে দে অনর কদমত অনরে রাজি গরিবার লাই, আঁরে রাজি গরিবার লাই ন। আঁই হইদ্দি বন্ধু, অনে এক্কিনি তারার উঅরে শোলোআনা রাজি অ। وصل عليهم, শোলোআনা রাজি অ। কিয়া? إن صلاتك سكن لهم। অনে রাজি অইলে তারার কলব ইতমিনান অইবো, তারা শান্তি ফাইবো। হাই যাইয়েরে, চলাফেরা গরিয়েরে, ঘুম যাইয়েরে। ও বন্ধু, আঁই হইদ্দি, অনে এক্কিনি শোলোআনা রাজি অই যঅ। এলা হঅ, আল্লাহ ইবা নবীরে খলিল গরি ভালোবাসে। আল্লাহ তো বিরক্ত ন অয়। আল্লাহ যদি হইতো, আঁই রাজি অই বেডা, তোর আল্লাহ আর হনো চিন্তা নাই। বন্ধু রাজি ন অইলে কিছু আসিয়ার ন যায়। এডিল্লা হইয়ে না, লামকানর খোদা আল্লাহরে, আল্লাহর বন্ধুরে রাজি গরিবার লাই যে সব সময় চায়, ইয়ানর দলিল ফা গেইয়ে না ন গেইয়ে? নারায়ে তাকবীর! আল্লাহু আকবার! ঈদে মিলাদুন নবী! আহলে সুন্নাত ওয়াল জামাত! জিন্দা নবী! আঁর ইমাম শেরে বাংলা হুজুররে মাহমুদ মিয়া তলর বাংলা, আরো জিন্দেগি ভর মুনিব হই দিবা, আঁর মুনিব। সুবহানাল্লাহ। হদে স্টেজ ইয়ান তার মুনিবর লাই, আঁর লাই ন। তা আঁই স্টেজত উডিলে বেয়াদবি অইবো। আঁই স্টেজর তলে গলাই গই, আঁর মুনিব উডুক। এন হই স্টেজর তলে বলে হল্লা গলাই দিয়ে, রসুলে পাকে এক্কান কদম স্টেজত দিয়ে, আরেক্কান কদম আইজো রফরফর হাঁদর উঅর আছে। এন সমত আস্তে গরি রসুল উইতে যাদ্দে, পা মোবারকত্তুন জুতা মোবারক খোয়াইবার লাই, আতিক্কে উঅরত্তুন উগ্গা আওয়াজ আইস্যে, বন্ধুরে বন্ধু, অনর পা মোবারকর জুতা মোবারক ন খুইল্লু, আজিয়া অনর জুতা মোবারকর ছায়া দিয়েরে আঁই আরশরে দামি বানাইয়ুম। সরকার আলা হযরতে হদ্দে, ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا سب سے۔ سب سے۔ দেইক্কো নি গোডা মাহফিল কেনগরি ঢুলের? আঁই কি ঢুলতে হই নে? আঁই ফইত্তো না হই। ঢুলর কা? হদে হুজুর, আব্বাইজ্জে বাঁশি বাজাইলে বিশাল আফরে ঢুলিবেল্লা হন ন ফারিবে, অনে অনে ঢুলে। আর যিনত্তু বিশ যায়, ইতা সেট্টো অই ফরিতায় যেন দৌড়াপ। দৌড়াপ, সেট্টো অই ফরিতায়। কিরে দৌড়া, তুই ন ঢুলর কা? হদে আঁত্তে বিশ নাই। তোর বিশ হডে? হদে অইন্য আফর দৌড়াইয়েরে নিয়ে গই। এতাল্লা আঁরাত্তু মুলই দৌড়া হদুন আছে, মুলই দৌড়া। রবিউল আউয়াল আইলেও খবর নাই, মিলাদুন নবী আইলেও খবর নাই, শুক্রবার আইলেও খবর নাই, সেট্টো। جس کے سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا ہمارا نبی۔ সুবহানাল্লাহ হঅ না। আয় হায়। জিন্দেগি ভর আঁরা হামারা নবী হইত আছি। আঁরার ডইল্যা তাইক্কাওয়ালা, টুপিওয়ালা, দাড়িওয়ালা আর কেয়াই হামারা নবী হইত ন ফারে। সরকারে ফইত্তু হই দেই, আর ঠেঙারি দিয়েরে, আমার সোনার বাংলা, আমি তোমায় ভালোবাসি হর। নইলে সরকারে হদ্দে, টিঁয়া বেড়া বেড়া মাইজ্জুম না, টিঁয়া ফাড়ি ফেলাইয়ুম। 10টা বাজে হবি দে, আমার সোনার বাংলা, আমি তোমায় ভালোবাসি। ইবা লেইক্কে দে রবীন্দ্রনাথ ঠাকুরে। কিন্তু আঁর বইন ফুতাইনে ইবা ফরিত্তারে। ও বুক, আমার সোনার বাংলা ফরিত্তারে, সোনার মদিনার নাম লইন ন ফারে। اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل سب سے۔ আলা হযরতে লেইক্কে দে, ফরি ন ফারেদ্দে। আলা হযরত ইবা এত বড় দুশমন। আঁর কানুন নই দি। বউত বড় মুলই দাবি গরি এক মাদ্রাসার প্রিন্সিপালে হদ্দে আলা হযরত কোরআন শরীফ অগুন লাগাই দি ফুরি ফেলো। এই শিক্ষা শিক্ষা ফাই দিও না। আনা বুঝছো? এই শিক্ষা শিক্ষা। আলা হযরতর কোরআন শরীফ বলে অগুন লাগাই দি ফুরি ফেলিতো। ওবে রাখো, মিস্টার মওদুদী সাব হই দিবে, কিয়া? এবে হদ্দে, ورفعنا لكم فوقكم الطور। এই আয়াতর তর্জমা গইত্তো যাই মিস্টার মওদুদী হদ্দে, আল্লাহ এই তুর পাহাড়কে উত্তোলন করা এটা অসম্ভব, শুধুমাত্র ভয় প্রদর্শনের জন্য বলা হয়েছে। তুর ফাআর ইয়ান আলগান বলে খোদার লাই অসম্ভব। আসমান গোডা আলগা রাইক্কে দে টুনি দিয়ে না। আসমান যদি মাথার উদ্দি রাখিত ফারে, তুর ফাআর রাইন ন ফারে? এই, এবে ভালা, এবে ফারো গই, এবে ফারো। আঁই সপনে দেক্কি দে, তোঁয়ারা বেগ্গুন জাহান্নামত যর। আলা হযরতরে এবে ফরি। তোঁয়ারা বেহেস্ত যন বুলি মিস্টার মওদুদী সাবরে এবে ফারো গই। সপনত দোষ অই দিয়ান হসন, ফজরত উডি গোসল গরি ফেলা। সালাতুন ইয়া। তো খোদা, অনে যে আঁরে পা মুবারক, জুতা মুবারক আইনতেন হইতে লাইগ্গুন। জলিলুল কদর পয়গম্বর সৈয়দনা মুসা কলিমুল্লাহ জুতা লইয়েরে তুর ফাআরত আইস্যিল দে, অনে উগ্গা গেটগেটাই দিলা। فاخلع نعليك يا موسى। ও মুসা, জুতা খুয়াই ফেলো। এডে জুতা লই আইলে আঁই তোঁয়ারে তৌরাত কিতাব দিতাম ন। ইয়ান ওয়াদি মুকাদ্দাসা, ইয়ান ফবিত্র স্থান। এন হইয়ে দে না খোদা? খোদা, ও বন্ধু, মুসার জুতা ইন দুনিয়ার কারিগর বানাইয়ে। এডে আঁড়িবার সমত তলদি উডর গু বাইজ্জে, ছঅলর গু বাইজ্জে, নাফাক অই দে হই দি। আর আঁর বন্ধুরে মেরাজর রাতিয়া যিন জুতা মোবারক ফিঁদে, ইন দুনিয়ার জুতা ন, ইন বেহেস্তি জুতা, বেহেস্তত্তুন আনি ফিঁদাই দি। এই বেহেস্তি জুতা ইন চাইয়া ফেলাইতাম হই দি, বড় গরি হস। তাইলে সরকার আলা হযরতে কেন মারফতি হতা হই ফেলাইয়ে, হযরত বজলুল করিম বন্দেগানির মতো মারফতর হতা হদ্দে। अरे जिसका साया है अर्शे खुदा पर जुलूस है, वो सुल्ताने आला हम सबसे। सबसे। আবাজান, সাইদি বলে, আস্তে গরি আরেক্কান কদম নবীয়ে স্টেজে তুলি ফেলিয়ে। এহন আঁর গাউসে পাক রফরফ ইবে ভিতরে গলর গই, স্টেজর ভিতরে গলর গই। তো খোদাই স্টেজর ভিতরে তাই দেখি দে, রসুলে পাক বোরাকর ফিডর উঅরে আছিল দে এক ডইল্যা সুরত, আঁর হাঁদর উঅরে আছিল দে তার এক ডইল্যা সুরত। ইয়া স্টেজত উঠি মাত্র আরেক্কান সুরত বদলি ফেলি। সুরত বদলিবার ক্ষমতা নবীত্তে নাই? কিতাব তোঁয়ারা ফরো দে না গায়, আঁরাও ফরি তো। الملائكة نوريون, ফেরেশতা অল বেগ্গুন নূর, وهم يتشكلون بأشكال مختلفة। ফেরেশতা অলে সুরত বদলিত ফারে। আজি এডে মানুষ যেদ্দুন দেহর, এডে ফেরেশতা আছে। হদে কিন্তু ফেরেশতা সুরত লই ন আইয়ে, আইস্যে দে মাইনষর সুরত লইয়েরে। الجني ناريون, জিন অল অইয়ে দে আগুনর তৈয়ারি, وهم يتشكلون بأشكال مختلفة। ইতারাও বিভিন্ন সুরত ধরিত ফারে। জিনত্তু যদি সুরত বদলিবার ক্ষমতা থাকে, ফেরেশতাত্তু সুরত বদলিবার ক্ষমতা থাকে, আঁর নবীত্তে ক্ষমতা আছে না নাই? এতাল্লাই জিবরিল আমিনে হদ্দে, جبرائیل امین بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ সালাত। খোদা, আঁই দেখি দে নূর। এহন আঁই হনো শাকল টাকল ন দেখির। আঁই দেখি দে কি? আঁই দেখি দে কি? আরেক্কান নূর ইক্কাত্তুন আইয়ের, আরেক্কান নূর ইক্কাত্তুন আইয়ের। দুইয়ান নূর এডিলে মুখোমুখি, মুখোমুখি অতে আঁই দেখির। ইয়ান আল্লাহর কোরআনও সাক্ষী দি ফেলার। এই সব রফরফ হদ্দে হতা ইয়ান আল্লাহর কোরআনে সাক্ষী দের। فتدلى فكان قاب قوسين أو أدنى। সুবহানাল্লাহ হঅ না। আঁই দেখিদ্দে দুইয়ান নূর এড়িল্যা হাছা হাছা আইয়ের, হাছা হাছা আইয়ের, হদ্দে এব্বারে হাছা গেইয়র হদ্দে। আরো হাছা আইয়ো না বন্ধু, أو أدنى, মাঝদি হনো ফর্দা ন রাইক্যো। মিলি যঅ না, মিলি যঅ না, বড় গরি হঅ সুবহানাল্লাহ। عرش پلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا ہے، واسطہ میں پردہ نہ تھی، نور علیٰ نور۔ پاک علیٰ ذات ہے، صلی علیٰ محمد، بشر میں آیا ہے مگر نور علیٰ، نور علیٰ نور۔ ইয়া কোরআন শরীফর লয়, ঘটনার লয়, রফরফর হতার লয়, শায়েরর শেরর লয় মিল আছে না নাই? বাস, ইয়ান সত্য দলিল। ইয়ান কি দলিল? হ্যাঁ, ইক্কাত্তুন মাইপ্পু, আমিন অলে জবিন ন মাফে, ইক্কাত্তুন মাইপ্পু, ইক্কাত্তুন মাইপ্পু। তিনবার মাফনর ফরে জি তাইয়েরে কুড়ি গেইজ্জে, ইয়ান সত্য দলিল। হতা বুইজ্জো না? শায়েরর হতা, কোরআন শরীফর আয়াত, অলি আল্লাহর জবান, বেক্কিনে যেত্তে মিল খাইয়ে, ইয়ান সত্য দলিল, তুই আর কি দলিল তুই? কোরআন শরীফর দলিল না? فتدلى فكان قاب قوسين أو أدنى, বড় গরি হঅ সুবহানাল্লাহ। হদ্দে, আর রফরফ হদ্দে, আঁই এলা চিনি ন ফারিদ্দে হন্নান খোদার নূর, হন্নান রসুলর নূর। আচ্ছা, এক্কান হতা হই, এক্কান হন্দা। হন্দা হইলে বুঝো না বাজান? গাত গরি দিয়ে হন্দা আরে। হন্দার রং অইয়ে দে মনে গরন এক ডইল্যা। অউনর ভুতর গলাই দিলে, হন্দার রং ইয়ান অউনর ডইল্যা না? ইয়ান আর হন্দার রং ইয়ান আছে না? অউনর রঙে রঙ্গিত। তই ইয়া নবী যেত্তে লামকানত যাগই, নূর আলা নূর। সুবহানাল্লাহ। জবিনত থাকিলে বশরি সুরত, আসমানত যাইলে মলকি সুরত, লামকানত যাইলে নুরি সুরত। সুবহানাল্লাহ। তই ইয়ান তুঁই বিশ্বাস ন গইল্লে, তুঁই মরো গুনা। এতল্লাই নঈমুদ্দিন আল কাদেরী ওয়াজ গরর গরর হইতো দে, আঁর নবী নূর আলা নূর, ও কুরুর ফোয়া কুর, যেত দূর ইবে দূর। নঈমুদ্দিন আল কাদেরী হইতো, আঁর নবী নূর আলা, তুই যেত দূর ইবে দূর। ইমান অইয়ে দে নবীর ভালাবাসা। এই যোগ্য নবীর লাই চুম হঅ, ইয়ান ভালাবাসা ন? ইয়ান ভালাবাসা ন? আর বউত কিয়া মসজিদর হাতারত চাইয়ো না, কেউ চুম হার, আর কেউ হোসা হোসা দি বই থাকে। আগে দা বন্ধুত, এরা হাউয়া গলাইতো না। ইবা অদে অদে থাইবো, হাউয়া নিতো না। এক্কানা 10 জন মারা চোখারি মারছো না। আয়া। ওই আরশত্তুন জাগা হইলে অইছে না, আর নবীরে ভালাবাসিত ন। এতল্লাই আঁরা ইতা দুর্নীতি, ইয়ান ইতা তকদিরর দোষ। ইয়ান কি দোষ? বস, যারা নবীরে ভালাবাসিত দি, যারা আল্লাহর ওলিরে ভালাবাসিত দি, ইবা সান হইলে। ঠিক আছে না? হুজুরে, আহা, হদ্দে আতিক্কে খোদার নূর আঁই চিন্নি। ইয়া হদ্দে রফরফ হদ্দে আতিক্কে খোদার নূর আঁই কি চিন্নি। কেনে? হদ্দে ও বন্ধু, ও বন্ধু। ওই যে রফরফ বানাইয়েরে উগ্গুয়া আইন্নো, ওই যে স্টেজর তলে বদা বদা চোখ দুনুয়া ফাগাইয়েরে আঁরারে চাই রইয়ে। আচ্ছা বন্ধু, ইবা এহন দুনিয়াত যাইয়েরে ইন বেগ্গিন হই ফেলাইবো নি? ইবা হদ্দে দেখি যেত্তে ন হই যাইয়ুম না। وأطلعني على سر قديم وخلدني وأعطاني سؤالي السلام. ও খোদা, আঁই হই দিয়ুম। হদ্দে বন্ধু ইয়া কেন? হই দে দে এডিল্যা কাম ন, ন হই দে এডিল্যা উগ্গুয়া ন ফারো না। হদা খোদা, উগ্গা মুলই লই, উগ্গা তলফা গেলে ইবা 200-400-500 টিঁয়া ফায়। তে ইবা দে তার ওয়ারে এডে আইস্যে, ইবারে অনে তোরা গরি দি ফেলাইলে ইবা আর হন না, কিছু দঅন না ইবারে। এত বড় দরবারত্তুন ফুরাইবো না ইবারে কিছু দিলে। ওবা, আঁর বন্ধু হদ্দে, তোঁয়ারে কিছু দিতাম। কি দিলে তুঁই খুশি অইবা এন হঅ। হদা খোদা, অনরে কি আর খোয়াইশে খাইশে হনোদিন ফাইয়ুম না। তোঁয়ার নবীর কারণে আজি খোয়াইশ গরি ফাই। যিয়ান চাই ইয়ান দিলে দিবা, ন দিলে হইয়ুম দে এডে ভুল নাই। ওবা কি লাগের হঅ না? হদা খোদা হইয়ুম না হঅ। হদ্দে আল্লাহর জমিনর মইধ্যে যেত্তে উম্মত অলে বসবাস গরিবো নবীর, এডে দুই কিসিম থাইবো উম্মত। উম্মত হ কিসিম? এক কিসিম অইয়্যে দে উম্মত, আর এক কিসিম অইয়্যে দে উন্দুর। নবীর উন্দুর। ইনর হাম কি? ঘরর বেড়া হাডি ফেলন। উন্দুর অইয়্যে দে ঘরর বেড়া হাডন। আর নবীর বন্দায় 24 ঘন্টা ঘরত, ইন উম্মত ন, ইন উন্দুর। নবী মেডি, নবী নূর ন, নবী কবরত যাই ন ফারে, ফটোত যায় দে, নবী মেরাজত যাই ন ফারে, ঘুমত যায় দে, এডিল্লা হইন্না আছে না নাই? এই নবীর উম্মত ন, নবীর উন্দুর, উন্দুর। জমিনত যাইছো না। এদিন নবাজিন আঁই জমিনত গেইয়ি দে, আঁর ড্রাইভার আছে। আগো দৌড়ো এডে তোর গাত কি এক্কানা কুত্তা? কুড়ি সাদা বাজে, বাজে, বাজে। এডিল্লা কেনে শুদ্ধ গরি বাজ গরি যেন উন্দুর দান। বাজে, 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 বাজে। ফাঁসাইতে জরুর বাইরে এক বাইরিবো। বেগ্গুন আঁর ধান হাডি আঁর জমিনত গলাই ফেলি দে। আঁর জমিনত গলাই দে আঁর ধান। আমি দেখ্যন ইতে আঁরারে গলাই, ইতে তো মেশিনর তুল হাইট্টু, আঁর কি গলাই ফেলি দে না। বান্দু তুই তো উন্দুর দে। এতালে নবীর তো হতগুন উন্দুর আছে। ইন অইয়্যে দে, আমি সে নবীর বন্যায় গরি দিই। হদার হতগুন উম্মত আছে। এই উম্মত অলর ভিতরে হদুন অইয়্যে দে আঁর মুরিদ, আর হদুন অইয়্যে দে আঁর ভক্ত। হদে মুরিদ কুন্নুন? হদে যিন কাদেরী তরিকার সবক পালন গরে। যারা কাদেরী তরিকার সবক পালন গরে, ইন আঁর মুরিদ। এতাল্লাই মাইজভান্ডারর তরিকা ইবা কাদেরী তরিকা, ঠিক না বেঠিক? আঁরার হুজুর শাহেনশাহ সিরিকোটর তরিকা ইবা হন তরিকা? এতাল্লাই হুজুর কেবলা মাডর মাঝে বউত সমত হয় দে, ভাইও, آج سے آپ لوگ حضور غوث پاک کے مرید بن گئے ہیں۔ আঁর মুরিদ বুলি হনোদিন ন হয়, তোঁয়ারা বেগ্গুন গাউসে পাকর মুরিদ। তোঁয়ারা বেগ্গুন গাউসে পাকর। হদা হদা এই মুরিদ অল হদুন আঁর, আর হদুন ভক্ত। বিভিন্ন তরিকার মইধ্যে সবক পালন গরিয়ো, কিন্তু ইতারা আঁর ভক্ত আছে। এই আঁর ভক্ত মুরিদ হদুনে এলাকার চেয়ারম্যানরে হইবো দে, অনে আঁরারে দুই গাড়ির টিঁয়া দিয়ো। আঁরা এক্কানা বান্দরবন যাইয়ুম বই, আঁরা এক্কানা রাঙ্গামাটি যাইয়ুম বই, সিলেটর ফাহারত যাই সফর গইজ্জুম, জোয়ান জোয়ান ফল আইয়েরে চেয়ারম্যান সাবরে ধরিবো। তে চেয়ারম্যান সাব হদ্দে, ব, তোরা তো সফর গইত্তে মনে হর যেত্তে, সাম্মদি এক্কা লেখি দি শিক্ষা সফর। এন হই যা গই যা, বেড়াই আ গই, টিঁয়া দিলাম এরি। ওমা, যাতে যাতে রাঙ্গামাটির ফাহারর মইনুর উজ্জাতে উঠি, হঠাৎ গরি গাড়ির ব্রেক ফেল অই গিয়ে গই। এহন গাড়ির নিয়ন্ত্রণ হারাই ফেলাইলে, গড়ি খাইতে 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 4000 ফুট নিচে যাইবো গই। গাড়ি দলামোচা অই যাইবো, গাড়ির ভিতর যিন আছে বেগ্গুন মরি যাইবো। এন টাইমত আতিক্কা হনো একজন ভক্ত বা মুরিদে যদি হয়, আগে চিনি সৈয়দ ইয়া গাউসুল আজম দস্তগীর, এন হইয়েরে ডাক দিলে, অ খোদাই, বাগদাদর জমিনত্তুন বেলায়েতর হাত মেলা মাইজ্জুম দে, রাঙ্গামাটির ফাহারর সিঁড়ির উঅর গাড়ি বরাবর ধরি রাখিবার ক্ষমতা দিবা নি হঅ। অ খোদা! আটলান্টিক মহাসাগরর মাঝে জাহাজ গিয়ে গই, যাতে যাতে বেয়াশা ফানিত গিয়ে গই, জাহাজ অনে অনে ভিতর মিক্কা গলর গই। হু হু কান্দর দে বেগ্গুন, ইত্তেরা মরি যাইয়ুম দে। আতিক্কা উগ্গা যদি হয়, আগে চিনি সৈয়দ ইয়া গাউসুল আজম দস্তগীর, অ খোদারে ডাক দিলে, আঁই বাগদাদর জমিনত্তুন বেলায়েতর হাতিয়ান সাগরর মাঝে মেলা মাইজ্জুম দে। এক্কো টানে জাহাজ ইয়ান আনিয়েরে চট্টগ্রামর বালুচরত তুলি দিবার ক্ষমতান দিবা নি হঅ চাই। আল্লাহ, চীন দেশর ফাআরত বুড়া মানুষ ঘুম গেইয়্যে, বেখোয়াইশ্যা লুঙ্গি হঅর উডি গেইয়্যে, বেখোয়াইশ্যা। বজি দেইলে শরম অইবো, ইবা আঁর মুরিদ অথবা আঁর ভক্ত। কিন্তু এই বেচারা তো ঘুমত, আঁরে ডাকিত ন ফারের। কিন্তু ও খোদা, তুই আঁরে দুয়া চোখ দিয়স দে, আঁই খোদার খোদা ইবা বেগ্গিন দেখি। নজর তুইলা বেলা দিল্লাহি জামা, কা খারদালাতিন আলা হুকমি ইত্তিসালি। সালাম। আল্লাহ রে, এ চীন দেশর ফাআরর বুড়া মানুষর লুঙ্গি আঁই টানি দিতাম, লাসাতারতুহা বিয়াদাইয়া, আঁই দোনো আতে, এক আতে ন, দোনো আতে আঁই লুঙ্গিয়ান টানি দিবার ক্ষমতা দিবে নি হঅ চাই। আল্লাহ রে, 60 বছর, 70 বছর, 90 বছর বয়স অইয়্যে, আফন হক্কানি রব্বানি পীর মুর্শিদর সবক ফালন গইজ্জে, সবক ফইজ্জে, ভালা মতো চইল্যে। তারফরও এই মানুষ্যার মওতর বিছানাত শতান আইস্যে দে, বেঈমান গরি দুনিয়াত্তুন ফাটাইবাল্লাই। তহন আঁই দেখির, ইবা তো সকরাতর, ইবা আঁরে ডাকিত ন ফারের। আঁই দুঁর দিয়ুম দে, এক্কো দুঁরে শতানরে লড়াতে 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 বাম ছাড়াই দিয়েরে, ও খোদা, এই ভক্ত মুরিদ ইবার জবানত কলমা ও জারি গরি দি, আঁই দুনিয়াত্তুন ইমানর সাথে বিদায় দিবার ক্ষমতান দিবে নি হঅ চাই। হদে বন্ধু ইবা কি নু দে? এ দয়ার ভান্ডার হডে তোয়াই ফেলাইয়্যে হঅ। অমুক ইবা তো নিজর লাই এক্কান রেলওয়ারি গোলা ন তোয়াইল, এক্কান বাড়ি ন তোয়াইল, এক্কান গাড়ি ন তোয়াইল। বেগ্গিন অনর উম্মতল্লাই তোয়ার দে। এডিল্যা সখী বন্দা হডে ফাইলে হঅ। হদে খোদা, আঁই চাই চিতি ন আনি নে, বখিল ইবা ন আনি আঁই, দান গরে দে ইবা আনি দি। হদে বা, তুঁই আঁত্তে যিন তোয়াইয়্যো, ইন তো বড় হম, নগণ্য। আঁর তো মনে হদ্দে তোঁয়ারে আরো বেশ গরি দিবার লাই। হদে খোদা, কি দিবা হঅ চাই? হদে আজিয়াত্তুন তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান। আজিয়াত্তুন তোঁয়ার আত দোনোয়ান আঁই খোদার কুদরতর আত। আজিয়াত্তুন তোঁয়ার চাল চলন আঁই খোদার কুদরতর চাল চলন। তুঁই যেত্তে হঅ দে, ওয়া, পৃথিবীত গর্ভজাত মাইয়াফোয়া, যারার গর্ভর ভিতরে ফোয়াছা আছে, এডে মাইয়াফোয়া আছে, মরদফোয়া আছে। আঁই গাউসুল আজম হইদ্দে, এই বছর মাইয়াফোয়া ন আইবা, এই বছর বেগ্গুন মরদফোয়া আইবা দে। ও বন্ধু, তুঁইও দে ইয়ান হইলে অইবো, আঁই গর্ভর ভিতরে বেগ্গুন মরদফোয়া বানাই ফেলাইয়ুম। জবান তোঁয়ার, হাম আঁর, জবান তোঁয়ার, হাম আঁর। হদে তুঁই কবরস্থানর ঢাকদি আঁডি যর দে, 2500 বছর আগর কবর। যদি ডাক দিয়েরে হঅ, এ কবরওয়ালা, বেগ্গুন উডি আয়, আঁর ফিছদি গাউসুল আজম, গাউসুল আজম, এডে কে স্লোগান দে? হদে দেইবা দে তোঁয়ার ফিছদি বেগ্গুনে স্লোগান দের। আঁই ন হইয়ুম দে, ও 2500 বছরর ফুরানা কবর কিল্লাই খুলি ফেলাইলে, ইয়ান হইতাম ন। বন্ধু, তুঁই যিয়ান গর, ইয়ান আঁই গইজ্জি মনে গরিবা দে। তোঁয়াত্তু কাই ফোয়া তোয়াইলে ফোয়া দিবা, ধন তোয়াইলে ধন দিবা, জমিন তোয়াইলে জমিন দিবা, ভিডা তোয়াইলে ভিডা দিবা, যিয়ান তোঁয়াত্তু তোয়াই ইয়ান তুঁই দিয়ো, বরঞ্চ ইয়ান আঁই খোদায় দি দে। তই আঁর গাউসুল আজম হদ্দে, ওয়া কাল্লাদানি ওয়া আতানি সুআলি সালাম। কষ্ট লাগে নি হনো? ওয়া, হতা গম গরি খেয়াল গইজ্জো। এই আঁরা মনে গরি দি স্টেজত আছে দে বেগ্গুন বড় বড় আলেম, আঁরা বাল মানুষ, কিছু ন জানি। কেন গইজ্জুম খোদা, ও খোদা, আঁরে এই ফুরিয়ে নাশ, ওই ফুরিয়ে নাশ। এডিল্লা গরি নিজরে দুর্বল গরি ফেলে দে হদুন আছে না নাই? কিতাবর নাম শহীদ ইবনে শহীদ। কিতাবর নাম। এডে লেখের দে, ওয়ামান মাতা আলা হুব্বে মুহাম্মাদিন ওয়া আলে মুহাম্মাদিন। হনো মানুষ 70 বছর, 80 বছর, 90 বছর বয়স অই কলবর মইধ্যে রসুলর প্রেম ভালোবাসারে জাগা দিয়ে, প্রেম ভালোবাসা ইয়ান লালন ফালন গরি মরি গেইয়ে। ওমান মাতা আলা হুব্বে মুহাম্মাদিন, নবীর মহব্বতত মারা গেইয়ে, অথবা নবীর আওলাদরে ভালোবাসতে বাসতে মরি গেইয়ে। আবার নবীর আওলাদ নাই নে? হদে নবীর আওলাদরে ভালোবাসি মরি গেইয়ে, মারা যনর ফারোয়ারে আল্লায় বলে ফেরেশতারে অর্ডার দিবো দে, ইবাল্লাই বেহেশতত এন এক্কান বেহেশত তৈয়ার গরিবি দে, ইবাল্লাই স্পেশাল। হদে ইয়ান আনন্দর বেহেশত, এডে হনো পেরেশানি নাই, হামিশা আনন্দ। হডিল্লা আনন্দ? হদে অনরা তো উগ্গা নুয়া বউ আনিলি, নুয়া ফোয়ারে, নুয়া মাইয়াফোয়ারে, নুয়া বউরে, নুয়া জামাইরে এক্কান হামরাত আলাইদা গরি দিলে ইতারাত্তে এত আনন্দ লাগে দে, 14 ঘন্টার রাইত ইবা 14 মিনিটর ডইল্লা লাগে। ঠিক যে আনন্দর ভিতরদি রাইত হাডায়, ইবারও বেহেশতত এডিল্লা আনন্দর ভিতরদি হাডিবাল্লাই এক্কান বেহেশত তৈয়ার গরি ফেলো। বেহেশতর ভিতরে বেহেশত তৈয়ার গরি দে বলে। সুবহানাল্লাহ হঅ না। আচ্ছা, বেহেশতত যাইবার আগে হবরত যন ন ফরিবো? আবার হঅ, বেহেশতত যাইবার আগে হবরত যন ন ফরিবো? হবরত গেলাম বুই, আঁরে অনরে শোয়াই দিয়েরে ফোয়াছা বেগ্গুন আই ফেলাইয়ে। তহন বলে আল্লায় হইবো দে, فتح له قبره بابان إلى الجنة। এই মানুষ্যাল্লাই বেহেশতল্লাই দুইয়ান দরজা হাডি দিয়ো। হয়ান? দুইয়ান, দুইয়ান বেহেশতল্লাই দরজা হাডি দিয়ো। ইবা এক দৌরে বেহেশতত যক, আর এক দৌরে হবরত আইয়ো। বড় গরি হঅ, সুবহানাল্লাহ। এহন বলে বেহেশতত গেইয়্যে, কি হত খুশি লাগের, কি সুন্দর লাগের। এ আবার হবরত যেত্তে আইবো, আল্লাহ হদে ফেরেশতা কি চালি, হবরত যাইলে ইত্রে পেরেশান অইবো, মেডির হবর, সুতরাং হবর ইবারে তোরা 70 ذراعا واسعا, 70 গজ মোটা গরি দে হবর ইবারে, ইক্কে 70 গজ, ইক্কে 70 গজ মোটা গর, এবং ইবারে জবরজদ ফাত্তর দি, মরমর ফাত্তর দি, হবর ইবারে সুন্দর গরি জন্নতর নকশা বানাই দে। ইবা ইত্রে বেহেশতত্তুন হবরত গেলে, এডে যেন ফরান টিকে, বড় গরি হঅ সুবহানাল্লাহ। চাইয়ো। হদে তো এহন অনরে হবরর বেহেশত। আঁরা মনে গরি দে আঁর বউরে ফানির ভিতর ডুবাই দি, আঁর বউরে বটগাছ গড়িয়েরে চিবি ধইজ্জে। ইন আঁইয়ো দনে হইদ্দি। অনর বাফে দুনিয়াত থাকতে আখেরাত গুছাই ফেলাইয়ে দে, হবর ইবা বলে অনর বাফল্লাই বেহেশত অই গেইয়্যে, বড় গরি হঅ সুবহানাল্লাহ। এরফরে ফোয়া অলে মনে গইল্লে 4 দিন বাদ যাইবো, নইলে ফোয়া অলে 4 দিন বাদ যাইবো, নইলে শুক্কুরবারে শুক্কুরবারে যাইবো, নইলে ঈদে চাঁদে যাইবো, আর যাইতো ন, ঠিক না বেঠিক? হদে যন ফইত্তো ন, ফোয়াত্তো যন ফইত্তো ন, আড়াইল্লা ফাড়াইল্লাত্তো যন ফইত্তো ন। আঁই খোদায় তোঁয়ার ডইল্লা আশেকে রসুলুল্লাহ একদল ফেরেশতা, রহমতর ফেরেশতা আঁই তৈয়ার গরি রাইক্কি, এইউনে তোঁয়ার হবররে মাজার বানাইবো। তোঁয়ার হবররে মাজার বানাইবো, বানাইয়েরে চাইরোদি ঘুরি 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 ঘুরিয়েরে 24 ঘন্টা জিয়ারত গরিবাল্লাই আঁই খোদায় তোঁয়ার ডইল্লা আশেকে রসুলুল্লাহ এডিল্লা ব্যবস্থা গরি রাইক্কি। তইলে এই হবররে গুছাইলে দুনিয়াত থাকতে গুছান ফরিবো না, না দুনিয়াত্তুন যাইয়েরে গুছাইয়ুম দে? দুনিয়াত থাকতে গুছান ফরিবো। তো দুনিয়াত থাকতে ভিডা গুছাই দিলাম, বাড়ি গুছাই দিলাম, জাগা জমিন গুছাই দিলাম, ফোয়াছারে লেখাফড়ি গরি দুনিয়া বেগ্গিন গুছাই দিলাম। আখেরাত কি গুছাইলাম ইয়ান হঅ চাই, আখেরাতল্লাই কিল্লাম? এতাল্লাই হদ্দে মাঝে মইধ্যে এন হাম গরিবা দে, 1000 বছর এবাদতত্তুনও উত্তম অই যাগই। দান গইল্লে খোদার গুস্সা ফানি অই যাগই, ওয়ারে ওয়ারে দোয়া কবুল অই যাগই। হযরত ফজলুল করিম মান্দাগিনীর উরুস ইয়ান আরো বড় সড় গরিবাল্লাই এ ফাতিহান আজিয়া সমন্বয় কমিটি গইজ্জে দে, ইয়ান আরো বড় গরি গরন দরকার আছে না নাই? ইয়ান এডিল্লা গরি যদি জমে, এতুন মানুষ যদি জমে, এই এলাকাত সুন্নি অলর হনো বাধা আছে না? তই অনরা যেদুকুন মেহমান আইস্যন, অনরা মেহমান অলরে দুয়া তবরুক হাবান্নান দরকার আছে না নাই? এতাল্লাই অলি আল্লাহর দরবারত্তুন হালি আতে ন যায়, হাইয়ো যাইবা, লইয়ো যাইবা, বড় গরি হঅ সুবহানাল্লাহ। হনেকে যদি হদ্দে অয়, অ খোদা, আজিয়া বিয়া গইজ্জি দে 16-17 বছর অইল। ডাক্তরর হাছে গেলে ডাক্তরে হয় দে, তোঁয়াত্তে হরমোন অইয়্যে, তোঁয়ার বউত্তে চর্বি অইয়্যে। এলা ফরীক্ষা দিয়ো। 90,000 টিঁয়ার ফরীক্ষা দিলাম, আইজো উগ্গা ট্যাবলেটও ন দিলো। খোদা রে, আঁই ফরীক্ষাও দিতাম ন। ডাক্তর অলর ডাক্তরি যিয়ে শেষ, তুই খোদার ডাক্তরি ইত্তুন শুরু। তোর অলি আল্লাহ অলর ডাক্তরি ইত্তুন শুরু। আল্লাহ, যদি আঁরে উগ্গা সোনার অতি মরদ ফোয়া দস, আঁই চোখে চাইয়েরে চোখ ঠান্ডা গরিত ফারি, আঁর হইলজা ঠান্ডা গরিত ফারি, আঁই জানর বদলে জান, ডঁর চাই উগ্গা উগ্গো মোষ, নইলে ডঁর চাই উগ্গো গরু হুজুর ফজলুল করিম মান্দাগানির মাজার শরীফর ওরসল্লাই সমন্বয় কমিটিরে গছাই দিয়ুম। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ, আঁরার তো এক্কান ক্যান্সার বেরাম আছে। অহদা এই ক্যান্সার বেরামর চিকিৎসা বলে বাংলাদেশত নাই, বিদেশত নিবার টিঁয়া নাই। যদি ক্যান্সার বেরাম তোর অলি ফজলুল করিমর উসিলায় ভালা গরি this they অয়, আল্লাহ, আঁই উগ্গো জানর বদলে জান গরু মোষ দিয়ুম। আল্লাহ, আঁত্তে এক্কান মামলা চলের, 5-10 খানি জবিনর, আঁই গরিব মানুষ দে, আঁই কোর্টর জজ কোর্টত দুঁরি ন ফারির। আল্লাহ, তুই হাকিমর কলমুয়া ধরিয়েরে কুদরতর আতে মুচড়ি দিবি, আঁর ফক্ষে রায় গরি দিলে, আল্লাহ, আঁই ডঁর চাই উগ্গো মোষ দিয়ুম। এড়িল্লা ডঁর ডঁর নিয়ত লইয়েরে যারা বলে আতিক্কা অন্তরর ছোড গরি, হুম গরি আত তুলি দিয়ে, উয়ারে উয়ারে আল্লাহর গুস্সা ফানি অই গিয়ে, আল্লায় বলে দোয়া কবুল গরিয়েরে ক্যান্সার ভালা গরি দে, ফুজ্জি ন তালি ফুজ্জি দে, বিড়া ফারি ন তালি বিড়া ফারি দে। আল্লাহত্তে কিছুর অভাব নাই, বড় গরি হঅ সুবহানাল্লাহ। যেতুক্কুন ভাই অল বইস্যুন, এডে স্টেজত আছন, প্রবাসী আছন, এদেশি আছন, আগামী বছর এই মাহফিল্লান দরকার আছে না নাই? থাকিলে অনরারে দুয়া সুন্দর গরি তবরুক খাবাইবার লাই, ভালা গরি গোস্ত কাস্ত দিয়েরে, আঁরারে নিয়ত গরিয়েরে হনো মুসিবত জাদা মানুষ যদি থাকো, এক্কান আত তুলি হই ফারি, হুজুর ইনশাআল্লাহ, অনর হতায় আঁর অন্তর ভাঙ্গি গেইয়ে, যদি হুজুর আঁর আশা ফুরন অইয়ে দে অয়, ইনশাআল্লাহ উগ্গো গরু দিয়ুম, অথবা উগ্গো মোষ দিয়ুম। এড়িল্লা উগ্গো মর্দ মুজাহিদ স্টেজত বানাইছে তাইলে, আঁরারে এক্কান আত দেখাইবে নি, আঁরা ডঁর গরি নারায়ে তকবীর হইয়ুম দে। মাশাআল্লাহ, মাশাআল্লাহ।